제주의 제주술, 예술, 특별한 재료, 기교, 양식 따위로 감상의 대상이 되는 아름다움을 표현하려는 인간의 활동 및 그 작품 흰백, 장정정, 고무래정, 백정, 고려시대에 토지를 직접 경작하는 일반 농민을 이르던 말 돌이킬 반, 법칙칙, 곧증, 반칙, 법칙이나 규정, 규칙 따위를 어김 낮, 오, 앞전, 오전, 자정, 밤 12시부터 낮 12시까지의 시간 머무를 정, 모일회, 정회, 회의를 일시 중지함 탄할탄, 성품성, 탄성, 물체의 부피와 모양이 바뀌었다가 원래의 모양으로 되돌아가려고 하는 성질 뜻의, 바깥외, 의외, 전혀 생각이나 예상을 하지 못함 석글몬, 어지러울란, 혼란, 뒤죽박죽이 되어 어지럽고 질서가 없음 다를 타, 죽일 쌀, 가말쇠, 타살, 남을 죽임 혹은 남에게 죽임을 당함 아이야, 아이동, 아동, 나이가 적은 아이 불화, 재앙제, 화재, 불이 나는 재앙 싸울 적, 모을 축, 저축, 절약하여 모아둠 씻을 새, 손수, 세수, 손이나 얼굴을 씻음 불을 호, 날출, 호출, 전화나 전신 따위의 신호로 상대편을 부르는 일 미리의, 익힐습, 예습, 앞으로 배울 것을 미리 익힘 닭개, 알란, 계란, 닭이 낳은 알 넉사, 모방, 사방, 동서남북 4방위를 통틀어서 이르는 말 붉을 적, 빛색, 적색, 짙은 붉은색 일속, 책편, 속편, 이미 만들어진 책이나 영화 따위의 뒷이야기로 만들어진 것 계절개, 마디절, 계절, 규칙적으로 되풀이되는 자연현상에 따라서 1년을 구분한 것 떨어질 낙, 섬도, 낙도, 육지에서 멀리 떨어진 외딴섬 정할정, 귀신신, 정신, 육체나 물질에 대립되는 영혼이나 마음 은혜은, 큰덕, 은덕, 은혜와 덕 풍속속, 말쓴담 속담, 예로부터 민간에 전하여 오는 쉬운 격언이나 잠언 잠잘침, 평상상 침상, 누워서 잘 수 있도록 만든 가구 원망할원, 한한 원한, 억울하고 원통한 일을 당하여 능허리진 마 끌재, 감독활동 제도, 해고남대 사령관 모일사, 집옥 사옥, 신문사, 출판사 또는 회사가 있는 건물 나무수, 진액 수액, 땅속에서 나무의 줄기를 통하여 입으로 올라가는 액 슬플피, 울명 비명 일이 매우 위급하거나 몹시 두려움을 느낄 때 지르는 외마디 소리 상줄상 문서장, 형상상 상장, 상을 주는 뜻을 표하여 주는 증서 보일시, 법범 시범, 모범을 보임 찰랭, 기다릴때 냉대, 정성을 들이지 않고 아무렇게나 하는 대접 우편우, 편할편 또어준편 우편, 서신이나 기타 물품을 국내나 전세계에 보내는 업무 편안한, 아닐 부 안부 어떤 사람이 편안하게 잘 지내고 있는지 그렇지 아니한지에 대한 소식 무덤묘 비석비 묘비 무덤 앞에 세우는 비석 얼굴용 그릇기 용기 물건을 담는 그릇 빌허 보낼송 허송 하는 일 없이 시간을 헛되이 보냄 찾을 탐 조사할 사 탐사 알려지지 않는 사물이나 사실 따위를 샅샅이 더듬어 조사함 탈련 등등 연등 연등놀이를 할 때 밝히는 등불 법헌 법법 헌법 국가통치체제의 기초에 관한 각종 근본 법규의 총체 처음초 거름보 초보 학문이나 기술 따위를 익힐 때의 그 처음 단계나 수준 옴기룸 단일행 운행 정하여진 길을 따라 차량 따위를 운전하여 단임 스스로 자 그럴련 자연 사람의 힘이 더해지지 아니하고 세상에 스스로 존재하거나 우주에 저절로 이루어지는 모든 존재나 상태 위로할 위 들을 문 위문 위로하기 위하여 무난하거나 방문함 닦을 수 익힐 연 수련 인격 기술 학문 따위를 닦아서 단련함 멜탐 맡기림 담임 어떤 학급의 학년 따위를 책임지고 맡아본 응아름 도울원 응원 운동 경기 따위에서 선수들이 힘을 낼 수 있도록 도와주는 일 떼부 부칠소 부속 주된 사물이나 기관에 딸려서 붙음 지킬포 있을유 보유 가지고 있거나 간직하고 있음 이상으로 오늘의 학습을 마치겠습니다 감사합니다